మెల్ల టైం తీసుకుని కొట్టాలి. నన్ను హడావిడి చేస్తే నాకు రాదు. అదిగో పైన ఆడాడ ఆడు. ఏ నవ్వుతారేంటి? ఇంకా దిగు ఓపెన్ లో మరి. కాదు ఓపెన్ లో ఆడు దిగుతారు ఎవరన్నా కనిపిస్తున్నాడు ఆడు మీకు. రావచ్చుగా. ఆడట వెళ్ళాడు కదా మీకు తెలుసుగా, ఆయన ఎందుకు దూకారు? నన్ను ఆడేసి నేర్పిస్తారు అని రీకాల్. అబ్బా డూమ్ డూమ్ అంటుంది డూమ్. బాట్ గా लिया